ด่วนเลยพี่น้อง แจ้งราคาข้าวสำหรับมื้อนี้วันที่ 12 พฤศจิกายน 2568 มื้อเช้ายังได้พ่อใหญ่การไปขายในมื้อเช้านี่ ตอนเช้าๆ มานี่ 8 โมง 9 โมงนี่ ราคากิโลละ 11 บาท กิโลละ 11 บาทเท่าใดฮะ 11 บาท 83 สตางค์พี่น้อง ก็คือตกตันละ 11,830 บาทเนาะ พอสวยมานี่ ตอนนี้เนี่ย ณ เวลานี่ เวลาอยู่ประมาณรอบ 11 โมงฮอดเที่ยงนี่พี่น้อง ราคาปรับขึ้นแบบก้าวกระโดดเลย แสนละ 1,440 ขึ้นมาเลย ขึ้นมาแบบกระโดดมาเป็น 20 บ่เลย บางหม่องก็เป็น 40 เลย 40 บาทเลยเนี่ย แต่ละแสน แสนหนึ่งก็มี 120 กิโล ตกกิโลละ 12 บาท เท่ากับว่าตันละ 12,000 บาทถ้วน 12,000 บาทถ้วน โอ้ ราคาข้าวขึ้นเด้อพี่น้องเด้อ ราคาข้าวขึ้นเด้อ ตอนนี้ราคาข้าวขยับขึ้นแบบก้าวกระโดดเลย ก็ถือว่าเป็นทิศทางที่ดี ในส่วนของราคาข้าวเนาะ โอ้ย เมื่อวานนี่ เมื่อวานตอนกลางคืนนี่ พ่อใหญ่การไปขายที่ล่าสุดนี่ แสนละ 11,750 บาทเนาะ แต่พอสวยมา 9 โมงนี่ไปขาย 11,830 บาท แต่ว่าตอน 11 โมงฮอดเที่ยงนี่ ก้าวกระโดดขึ้นมาเป็นตันละ 12,000 ล่ะ นี่เห็นบ่ ราคาข้าว โอ้ย ถ้ารออีกจักหน่อยหนึ่ง พอไปขาย พ่อใหญ่การไปขายสวยๆ อีกจักหน่อยได้ตันละ 12,000 แล้วเนาะ หายไป 200 บาทต่อตัน เสียดายอยู่ เสียดายอยู่ เดี๋ยวมาเบิ่งราคาแต่ละพื้นที่ว่าเพิ่นแจ้งมาเท่าใดเนาะครับเนาะ มาเบิ่งท่าข้าวหรือว่าร้านข้าว ร้านเจริญชัยซะก่อนพี่น้อง 12/11/68 ท่าข้าวเจริญชัยรับซื้อข้าวหอมมะลิสด ราคาแสนละ 1,440 บาทต่อ 1 แสน ถ้าข้าวงามนี่บวกเพิ่มพร้อมเด้ ถ้าข้าวงามนี่บวกเพิ่มว่าซั่นเพิ่นว่า แสดงว่ากิโลละ 12 บาทปลายอยู่นะครับเนาะ อันนี้ส่วนในส่วนของท่าข้าวหรือว่าร้านรับซื้อข้าว ร้านเจริญชัยเนาะครับเนาะ ทีนี้ไปเบิ่งต่อ ของโรงสีไฟไทยศิลป์บ้านนาผือ ก็คือตำบลเสนาง บ้านพ่อใหญ่การอำนาจเจริญนี่เนาะครับเนาะ อัปเดตราคาข้าวสด 12/11/2568 แสนละ 1,440 บาท ก็คือกิโลละ 12 บาท ตกตันละ 12,000 บาทคือกัน อันนี้เป็นโรงสีใหญ่เนาะครับเนาะ อันนี้เป็นโรงสีใหญ่ แต่ว่าส่วนมากคนชุมชนบ้านพ่อใหญ่การบ่ค่อยไปขายเท่าใด โรงสีใหญ่เนาะครับเนาะ เพราะว่ามันจะขายก็ขาย ถ้าราคาส่ำกันก็ไปบ่ไกลแน่ๆ ไปแถวใกล้ๆ นี่ก็ได้ เพราะมันเปลืองน้ำมันเนาะครับเนาะ ส่วนคนขับรถก็ได้ค่าเบรกส่ำกันจังซี่เนี่ย นอกจากว่าหม่องใดให้ค่าเบรกสูงกว่า โดยที่บ่หักค่าข้าว หรือว่าบ่หักข้าวของลูกค้าของชาวนานี่ ก็จะไปหม่องหั่นเด้พี่น้องเนาะครับเนาะ จะได้บ่ต้องเอาเปรียบกัน มาเบิ่งวันที่ 12/11/68 ลานรับซื้อข้าวโค้งบ้านสวายจิก ตำบลสวายจิก อำเภอเมือง จังหวัดบุรีรัมย์พี่น้อง ราคาข้าวมื้อนี้เพิ่นรับซื้ออยู่กิโลละ 11 บาท 80 ตังค์ ก็คือตันละ 11,800 บาทเนาะครับเนาะ 800 บาทถ้วน อ่ะ ก็ถือว่ายังต่ำกว่าบ้านพ่อใหญ่การอยู่เนาะ ตอนนี้บ้านพ่อใหญ่การไป 12,000 แล้วเด้อ มีเข้ามาอีก หจก. ทรัพย์ธนพัฒน์ 2024 รับซื้อข้าวพืชผลทางการเกษตร ราคาข้าววันนี้แสนละ 1,430 บาท ตกกิโลละ 11 บาท 91 สตางค์พี่น้อง ก็คือตันละ 11,910 บาทเนาะครับเนาะ อันนี้เพิ่นซื้ออีกราคาหนึ่ง ในส่วนของทรัพย์ธนพัฒน์ หจก. พี่น้อง ที่เพิ่นขายเนาะครับเนาะ มีเบอร์โทร ถ้าว่าไผอยู่ใกล้ก็โทรไปสอบถามได้เนาะครับเนาะ อันนี้เป็นที่แจ้งมาก็คือเป็นข้าวเจ้าเด้อพี่น้องเด้อ ข้าวเจ้า ข้าวหอมมะลิ 105 ข้าวหอมมะลิ ตระกูลข้าวหอมมะลิเนาะครับเนาะ กข 15 หรือว่าหอมมะลิ 105 ขายราคาเดียวกัน แล้วก็รับซื้อเป็นข้าวสดเนาะครับเนาะ ตอนนี้คือราคาข้าวสดเด้อ ในส่วนราคาข้าวเหนียว ข้าวเหนียวซื้อสดนี่บ่แพงนี่พี่น้อง 6 บาท 7 บาทแค่นั้นเด้ต่อกิโล ตันละ 6,000 7,000 ตอนนี้ราคาข้าวเหนียวเนาะครับนะ ถ้าขายข้าวสดเด้อ รับซื้อแบบพอๆ กับข้าวนาปรังเลยอะ ข้าวเหนียว บ่ว่าจะเป็นข้าว กข 6 หรือว่าข้าว ถ้าเป็นข้าวเหนียวพันธุ์สายพันธุ์ของ กข 6 ก็ราคาประมาณนี้เนาะครับเนาะ แต่ว่าถ้าเป็นข้าวนาปังอีหลีนี่ก็ 4,000 5,000 เด้ ราคาข้าวนั่น ยิ่งตอนนี้นี่ข้าวหอมมะลิ 105 ออกมานี่ ข้าวนาปังก็จะแฮ่งถูกลงบัดนี้ แฮ่งถูกลงหลาย กิโลละ 5 บาทปลายก็มี หลายๆ พื้นที่ที่เพิ่นแจ้งเข้ามาเนาะ แต่ว่าก็ต้องเบิ่งดีๆ เด้อพี่น้อง เวลาเฮาเก็บเกี่ยวตอนนี้นี่ บางเทื่อข้าวเฮามันจมน้ำ หรือว่ามันเปียกมันชื้น มันเป่าบ่ค่อยออกเด้ นี่เอาตัวอย่างมาให้เบิ่งนี่ มีแต่เม็ดข้าวดีๆ ทั้งนั้นเลยเด้ อันนี้รถเกี่ยวข้าวคายออกมาแล้วเด้นี่ ก็คือเกี่ยวเรียบร้อยแล้ว แล้วก็คายออกทางก้นมันแล้ว แต่ว่าพอปรากฏว่าไปจับเบิ่งมาออกมานี่ เบ้ย มันเปียกเนาะ เฟืองมันเปียก ข้าวมันเปียก มันมีน้ำหนัก มันปนกันออกมาเป็น โอ้ เป็นก้อนเป็นหม่ำเลย แบบนี้นี่ อย่าฟ้าวเกี่ยว พ่อใหญ่การว่า ถ้าเป็นแบบนี้เนาะ ถ้าข้าวมันจมน้ำแบบนี้ อย่าฟ้าวเกี่ยว ถ้าเกี่ยวแล้วมันได้ข้าวบ่หลายเด้นี่ จะไปโทษรถเกี่ยวก็บ่ดีเด้พี่น้อง เพราะว่าถ้าไปโทษรถเกี่ยว รถเกี่ยวก็ มันตามหลักมาเพิ่นบ่ได้เกี่ยวข้าวจมน้ำเนาะ มันเกี่ยวข้าวเทิงๆ ที่เพิ่นออกแบบมา แล้วอีกอย่างหนึ่ง ถามว่าพัดลมมันก็ทำงานบ่ไหวล่ะ เพราะว่าพัดลมนี่มันเป่าพวกเศษฝุ่น เศษฟางแห้ง แล้วก็พวกข้าวลีบข้าวหยังนี่ มันก็จะออกอีกทางหนึ่ง แต่ว่าในส่วนของทางก้นมันก็จะเป็นเฟืองแม่นบ่ คายเฟืองออกมาบัดนี้ ทีนี้มันเปียกมันก็พันกันออกมานี่ เบิ่งติล่ะ แบบนี้เสียหายหลายเด้พี่น้องนะ แม่นเบิดเลยเนี่ย ซูมเบิ่งสังเกตเบิ่งเนี่ย เม็ดข้าวดีๆ ทั้งนั้นเลยเด้เนี่ย แบบนี้นี่ นาเฮานี่ หายไปเป็นอุ้มหมดแล้ว หายไปเป็น 100 กิโลหมดแล้ว หายไปเป็นอุ้มเลยแล้วเนาะครับเนาะ บ่แม่น 100 กิโลเด้ อุ้มหนึ่งก็ 1,000 กิโลหมดแล้ว ได้ครึ่งต่อครึ่งแบบนี้ ได้ครึ่งต่อครึ่งเนาะครับเนาะ จะให้ดีหาวิธีการในส่วนของเป่งน้ำซะก่อน เอาน้ำหรือว่ารอซะก่อน ให้น้ำมันแห้ง ให้น้ำมันแห้งส่ำหนึ่งซะก่อนเนาะครับเนาะ อันนี้ข้าวมันเหมือนกับว่ามันจมน้ำเลย มันจมน้ำเลย ถ้าเป็นแบบนี้ นี่พ่อใหญ่การให้เบิ่ง อันนี้เพิ่นเก็บเกี่ยวเมื่อวานแม่นบ่ แต่ว่าข้าวมันก็อยู่เทิงๆ พุ้นเด้ แต่ว่ามันเป็นขี้ตมซื่อๆ เพิ่นเอิ้นนาเป็นขี้ตมเนาะครับเนาะ แต่ว่าข้าวมันยังยืนต้นอยู่ มันล้ม ข้าวก็บ่ได้แช่น้ำ เบิ่งเม็ดข้าวนี่เกี่ยวมาออกแล้วเนี่ย เม็ดข้าวงามเด้เนี่ย เห็นบ่ เหลือง ถ้าข้าวงามๆ แบบนี้นี่ ไปขายที่เพิ่นแจ้งเข้ามา คือร้านเจริญชัยวัสดุก่อสร้างเนี่ย ก็ไปขายถ้าร้าน ถ้าเพิ่น 1,440 หรือว่ากิโลละ 12 บาท ก็ถ้ากิโลละ 12 บาทนี่ มีบวกเพิ่มนี่พี่น้อง เพิ่นว่ามีบวกเพิ่ม ไปขอเพิ่มเพิ่นได้ หรือว่าโครงการการเกษตรเนาะครับเนาะ ไปขอเพิ่มเพิ่นได้เด้อ ถ้าข้าวงามๆ เนี่ย เพิ่นอาจจะบวก 10 บวก 20 ขึ้นไปเนาะครับเนาะ ถ้าข้าวงามๆ เพิ่นก็เอาลูกค้าคือกันเด้ บางหม่องบางบ่อนเนาะครับเนาะ เพิ่นก็เอาลูกค้าคือกัน เพิ่นก็เว้าดี แล้วก็เอาใจลูกค้าพร้อมเด้ กินข้าวกินปลากินน้ำกินหยังล่ะบ่ บางหม่องบางบ่อนเพิ่นก็มีฮอดกาแฟให้กินเพิ่นเด้ สำหรับโชเฟอร์เนาะครับเนาะ มีเสื้อให้ เอาไปให้กับเกษตรกรชาวนาเจ้าของนานำ เจ้าของข้าวนำพุ้นแหละ ฝากคนรถไปให้ ขึ้นอยู่กับว่าคนรถจะเอาให้บ่เนี่ยนะ ส่วนมากได้เสื้อมาเพิ่นจะเก็บไว้ข้างหลังรถเพิ่นเด้ ยามขายข้าวเนี่ย เพราะฉะนั้นเวลาเฮาให้คนรถไปขายข้าว โชเฟอร์ไปขายข้าวเฮา บ่แม่นรถเฮานี่ ก็ถามเอาเด้อพี่น้องเด้อ ได้เสื้อมาบ่ นั่นน่ะ จั่งซั้นก็โทรหาเพิ่น โทรหาร้านข้าวเลยว่า เอาเสื้อฝากมาให้แหน่เด้อ ว่าซั่นเนาะครับเนาะ เพิ่นก็จะฝากเสื้อมาให้สองโต โตหนึ่งจั่งซี้นะครับเนาะ แต่ว่าพ่อใหญ่การไปขายปีกายเนี่ยบ่ได้เสื้อจักหม่อง ไปหม่องไหนก็เบิด ไปหม่องไหนก็เบิด บ่เคยได้เลย ปีกายน่ะ ปีนี้ก็เลยขอเผื่อไว้เนาะครับเนาะ จั่งใดก็ถ้ามาก็จะฟ้าวไปเอาแล้ว เพราะว่ามันบ่ได้เสื้อมาใส่เฮ็ดการเฮ็ดงาน มีแต่ซื้อเสื้อไปใส่บัดนี้ เสื้อแถมปุ๋ย แถมปุ๋ยนี่แม่นอยู่ เฮาไปซื้อปุ๋ยมานี่ เพลงกำลังฮิตกำลังดังเนาะ เสื้อแถมปุ๋ย อ้ายผู้บ่าวเสื้อแถมปุ๋ยนั่น เอา เดี๋ยวมาเบิ่งราคาในส่วนของราคาข้าวช่วงบ่ายอีกเด้อพี่น้องเด้อ ไปหาค่ำนี่ว่ามันจะเป็นจั่งใด มันจะขึ้นหรือมันจะลงอีกบ่ หรือว่าหม่องใดให้ค่าพิเศษมากกว่ากัน หรือว่าให้ราคาพิเศษแถมให้บ่ มันต้องมีละเนาะครับเนาะ มันต้องมีละ เพราะฉะนั้นก็มารอลุ้นรอเบิ่งว่าทางร้านข้าวหม่องใดที่จะใจสปอร์ตใจป้ำ หรือว่าจะพอให้พี่น้องเกษตรกรย่ามได้เนาะครับเนาะ แต่ว่าถ้าให้มานี่ มันปากต่อปากเด้พี่น้อง เกี่ยวข้าวมันไปถึงกันเบิดเด้เนาะ เกษตรกรชาวนาเดี๋ยวในชุมชนเดียวกันนี่ โอ้ย ไปขายเมื่อเช้ามันได้จังซั่นจังซี่ ไปขายมานี่ โอ้ย ไปขายมาเดี๋ยวนี้เพิ่นให้มาจังซั่นจังซี่เนี่ย โอ้ย ถ้าหม่องใดเฮ็ดดีให้นี่ โอ้ย เว้ากันบ่เซา พากันเฮโลไปเด้อบัดนี้ หม่องไหนนี่ โอ้ย ขี้ถี่แน่ หยังแน่ ตำหนิแน่ โอ้ย อย่าไปไปเด้อ อย่าไปไปเด้อ เพิ่นว่า นี่คือวิถีชีวิตเกษตรกรชาวนาขายข้าวเนาะครับเนาะ อย่าลืมว่าปีหนึ่งเฮาขายได้เทื่อเดียวเด้อ ข้าวนั่น เพราะฉะนั้นก็เช็คดีๆ ถ้าไผอดใจได้ก็มีข้าวบ่หลายก็เอาไปตากซะก่อนก็ได้เนาะครับเนาะ ถ้าก็ไปเข้าโครงการชะลอการขายข้าวกับภาครัฐบาลซะก่อน ก็จะได้ฟรีตันละ 1,500 อยู่ แต่ว่าถ้าไผยากยุ่งยากแน่หยังแน่ก็เอาไปขายก็ให้มันพ้นๆ ไปเลย ก็ขายไปเลยพี่น้อง ขายแล้วก็มาให้ค่ารถไถรถเกี่ยวก็จบแล้วน่ะเนาะครับเนาะ จะได้บ่ต้องยุ่งยากอีกต่อไป หาแนวอื่นเฮ็ดบัดนี้ เนี่ย มันมีแนวอื่นเฮ็ดก็หาแนวอื่นเฮ็ดไปนำเนาะครับเนาะ เนี่ย อย่าไปอันนี้มันพี่น้อง การเฮ็ดไร่เฮ็ดนาเนาะครับเนาะ อย่าไปซีเรียสมันหลาย ยิ่ง แต่ว่าปีนี้นี่ ราคาข้าวมันต่ำกว่าปีกายอยู่แล้ว ปีกายนี่มัน 12,500 เด้ต่อตัน ที่พ่อใหญ่การไปขาย 12,800 12,500 ไล่ขึ้นลงขึ้นลงเนาะครับเนาะ ราคานี่ 12,200 จังซี่นี่นะ แต่ว่ามาปีนี้ขายตั้งแต่กิโลละ 11 บาท ตันละ 11,000 หายไปพันปลายพุ้นแหละ ต่อตันเด้เนี่ย ต่อตันเนาะครับเนาะ นี่ละ บางปี ปีไหนที่เศรษฐกิจดี ราคาข้าวสูงก็ไคอยู่ ปีไหนที่เศรษฐกิจบ่ดีก็ยังว่าหั่นแหละเนาะครับเนาะ มันก็พี่น้องเกษตรกรชาวนาเฮาก็หลุบบัดนี้ ทำนาบ่คุ้มค่ากับต้นทุน ปีไหนที่ได้ข้าวหลายๆ ก็ไคอยู่เนี่ยนะ ราคามันถูกก็ยังได้ข้าวหลาย พอไปขายน้ำหนักมันหลาย มันได้ข้าวหลาย ก็ถือว่าบาลานซ์กันไปเนาะครับเนาะ จะให้ดีอย่าไปต่ำ ข้าวสดนี่อย่าไปต่ำ 12,000 เถอะเนาะ จะให้ดีว่า 12,000 ถึง 13,000 เนี่ย จะโอเคอยู่ แต่ว่าข้าวแห้งก็อย่าต่ำ 15,000 ข้าวความชื้นบ่เกิน 15% นี่ มันจะพอดี 16,000 17,000 ขึ้นไปพุ้นแล้ว อยากได้สูงอยู่ แต่ว่ามัน ความเป็นไปได้ มันได้ยากแน่นะพี่น้อง แม่นบ่ มันได้ยากแน่นะ เพราะว่าเฮาบ่ได้เป็นคนกำหนดราคา ส่วนมากนายทุนโรงสีพุ้นเด้ เพิ่นกำหนดราคา ภาครัฐก็มีแต่เว้าสร้างภาพกันไป ว่าราคาข้าวจะสูงจังซั่นจังซี่ ก็บ่เห็นฮอดมือชาวนาจักเทื่อเนี่ย เอา คลิปหน้าพ้อกันใหม่พี่น้อง คลิปนี้สวัสดีครับ